เอากลับมาเบิ่งหรือมาตามด้วยกันครับพี่น้องเนาะ พญาจอมปลวกหม่องเก่า หรือเข้าไปเบิ่งคลิปเก่าของบ่าวสิงคานก็ได้ ที่มีแมงเง่าที่ขึ้นไปนอนอยู่ในพญาจอมปลวกเนาะ สุดนั้นออกตรงๆ เนาะพ่อเดือน โอ้ สุดนั้นตรงแฮงเนาะ สี่ห้างวดนี่ แม่น ถือว่าแม่นแฮง ก็เลยมื้อนี้ก็เลย พ่อเดือนคิดจังใดจังใดมาขออีกนี่ ก็สิอยากมาขอก็เพราะว่าสถานที่ตรงนี้เนาะ หรือว่าภูมิตรงนี้ก็ตามเคยมาขอก็ว่า มันก็เข้ามาติดๆ กันนะ หลายงวด สามสี่งวดจังซี่นะ โอ้ เข้าติดกันหลายงวด เออ ติดกันหลายงวดก็เลยพอดี บัดนี้มันห่างมาเนาะ ก็บ่ได้มาหาพ่อเทื่อเนาะ ก็หลายงวดอยู่ เป็นหลายอาทิตย์อยู่ ก็เลยพอดีมีเข้าความฝันว่า จอมปลวกตรงนี้นี่ว่าเจ้าของที่เพิ่นขุดถิ่มแล้วเนาะ หรือว่ามันย้ายไปทางอื่นแล้ว เพิ่นขุดสระไปทางอื่นแล้วว่า โอ้ บ่มีจอมปลวกอยู่ตรงนี้แล้ว ที่ได้มานี่เพราะว่าฝันเห็นก่อน ฝันเห็นก่อนว่า ครับพี่น้องบ่าวสิงคานเนาะ ขอสวัสดียามค่ำๆ คือเก่าคือเดิมครับพี่น้องบ่าวสิงคานเนาะ มื้อนี้ผมเองบ่าวสิงคานก็มาตามเลขเด็ดพ่อเดือนครับพี่น้องเนาะ เลขเด็ดพ่อเดือน พอดีพ่อเดือนมื้อนี้เปลี่ยนเป้าหมายมาขอเลขเด็ดพญาจอมปลวกครับพี่น้องเนาะ เลขเด็ดพญาจอมปลวก รู้สึกว่าจอมปลวกอยู่นี่ ตั้งแต่ขอมา ขอทั้งหมดแปดงวดครับพี่น้องเนาะ แต่ว่าเข้าติดๆ ห้างวดครับพี่น้องเนาะ เข้าติดกันเลยห้างวดครับพี่น้อง จอมปลวกอยู่นี่เนาะ งวดที่หกนั่นขอแล้วบ่เข้า แล้วก็ถัดไปจึงออกครับพี่น้องเนาะ ขอให้มันออกมื้อแรกนี่บ่ออก ไปออกมื้อถัดไปครับพี่น้อง ออกสามโตตรงๆ ถือว่ารวมแล้วเป็นหกงวดครับพี่น้อง พญาจอมปลวกอยู่นี่เนาะ แต่ว่าห้างวดติดนั่นออกห้างวดติดครับพี่น้อง พ่อเดือนก็เลยลองมาตามเบิ่งอีกรอบนึงครับพี่น้อง เฮาก็มาเบิ่งหรือมาตามในกันกับบ่าวสิงคานเนาะ ว่าพ่อเดือนสิได้ตัวใดครับพี่น้อง มื้อนี้พญาจอมปลวกเนาะ เลขเด็ด เป็นพญาจอมปลวกหม่องที่ให้ห้างวดติดครับพี่น้องเนาะ ตอนนี้พ่อเดือนกำลังเตรียมอุปกรณ์หรือเตรียมของครับพี่น้อง เฮาก็มาเบิ่งด้วยกันเนาะ ว่าสิได้ตัวใดมื้อนี้ เอาก็มาเบิ่งหรือมาตามด้วยกันครับพี่น้องเนาะ พญาจอมปลวกหม่องเก่า หรือเข้าไปเบิ่งคลิปเก่าของบ่าวสิงคานก็ได้ ที่มีแมงเง่าที่ขึ้นไปนอนอยู่ในพญาจอมปลวกเนาะ สุดนั้นออกตรงๆ เนาะพ่อเดือน โอ้ สุดนั้นตรงแฮงเนาะ สี่ห้างวดนี่ แม่น ถือว่าแม่นแฮง ก็เลยมื้อนี้ก็เลย พ่อเดือนคิดจังใดจังใดมาขออีกนี่ ก็สิอยากมาขอก็เพราะว่าสถานที่ตรงนี้เนาะ หรือว่าภูมิตรงนี้ก็ตามเคยมาขอก็ว่า มันก็เข้ามาติดๆ กันนะ หลายงวด สามสี่งวดจังซี่นะ โอ้ เข้าติดกันหลายงวด เออ ติดกันหลายงวดก็เลยพอดี บัดนี้มันห่างมาเนาะ ก็บ่ได้มาหาพ่อเทื่อเนาะ ก็หลายงวดอยู่ เป็นหลายอาทิตย์อยู่ ก็เลยพอดีมีเข้าความฝันว่า จอมปลวกตรงนี้นี่ว่าเจ้าของที่เพิ่นขุดถิ่มแล้วเนาะ หรือว่ามันย้ายไปทางอื่นแล้ว เพิ่นขุดสระไปทางอื่นแล้วว่า โอ้ บ่มีจอมปลวกอยู่ตรงนี้แล้ว ที่ได้มานี่เพราะว่าฝันเห็นก่อน ฝันเห็นก่อนว่าเจ้าของที่เป็นเจ้าของนาเพิ่นรื้อออกนา เพิ่นรื้อออก เพิ่นขุดออกไปหมดแล้วว่า โอ้ ก็เลยว่า แต่ก็บ่ได้มาเบิ่งเลยว่ามันแม่นหรือบ่แม่น โอ้ ก็เลยมื้อนี้ก็ได้มาเบิ่งว่ามันยังอยู่คือเก่าบ่ โอ้ มื้อนี้มาด้วยความตั้งใจ ตั้งใจแฮง เพราะว่าฝันน่ะ ความฝันว่า ฝันเห็นก่อน ฝันเห็นก่อนว่าแถวนี้เพิ่นขุดออกหมด สระออกหมด เพิ่นถากให้มันเสมอไปเลยนะ โอ้ ก็เลยมื้อนี้ก็ โอ้ มาลองๆ เบิ่งอีกกันนะ ว่ามันยังอยู่คือเก่าบ่วะ ฝันเห็นก่อนครับพี่น้อง ฝันเห็นก่อน ก็สิได้ เลยอยากมาขออีกรอบนึง เลยอยากมาเบิ่งนำว่าเพิ่นขุดออกจริงบ่ เป็นความจริงบ่เนาะ โอ้ แสดงว่าปู่เพิ่นดลบันดาลให้พ่อเดือนมาหา ให้มาฮอดมาถึง เออ ให้มาฮอดมาถึง ก็ถือว่า เอามาเอาในกันครับพี่น้องเนาะ เอาในกันเด้อพี่น้องเอ้ย โชคลาภ ก็เห็นว่าที่ตรงนี้ล่ะ มันเมตตาให้พรโชคลาภให้แม่นๆ เลยได้กันได้ให้นี่ สามสี่งวดติดๆ เลยได้ เคย ขออนุญาต ให้มานะ ขออนุญาตเนาะ ดึงออกก่อน บูชาน้ำก่อน สาธุ สาธุ สาธุเด้อ แม่นางธรณี เจ้าที่เจ้าทางก็ดี ว่าจะขอบูชาน้ำแดง น้ำเปล่า น้ำดื่ม เพื่อจะได้มาขอโชคขอลาภได้มื้อนี้ มาฮอดมาถึงอีกแล้วล่ะ เจ้าพญาจอมปลวกที่อยู่ตรงนี้ ที่ศักดิ์สิทธิ์ ผู้บริมีไม้พร้อมมื้อนี้ มาครบ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 แม่นางธรณีเอ้ย เจ้าที่เจ้าทาง เจ้าป่าเจ้าเขา เจ้าห้วยเจ้าฮ่อง เจ้าหนอง เจ้าคลอง เจ้าบึงก็ดี หรือเจ้าที่ไฮ่ที่นาก็ดี มื้อนี้ผู้ข้าขออนุญาตเด้อ มาฮอดมาถึงเพื่อสิมาขอโชคลาภ ขอแนวทางรัฐบาลไทยในงวดวันที่ 2 พฤษภาคม 2568 นี่ ขอพญาจอมปลวกที่อยู่ตรงนี้ หรือว่าสิ่งศักดิ์สิทธิ์ นางธรณีเจ้าที่เจ้าทางก็ดี ขอจงเปิดทาง เปิดโชคลาภ ผู้ข้าได้ฮู้ให้เห็นเป็นจริงให้เด้อ ขอบารมีสิ่งศักดิ์สิทธิ์ ภูมิไฮ่ภูมินาก็ดี หรือว่าภูมิเจ้าห้วยเจ้าหนอง เจ้าคลองเจ้าบึงก็ดี ที่อยู่ตรงนี้ หรือว่าสิ่งศักดิ์สิทธิ์ที่อยู่บริเวณนี้ก็ดี ก็ขอจงดลบันดาล มื้อนี้ผู้ข้าเองก็ขออนุญาต แต่มาฮอดมาถึง อย่าถ่วงอย่าตื่นเด้อ ผู้ข้าก็มาขอโชคขอลาภ เพื่อมีอยู่มีกิน ขอบารมีคุณบิดามารดา หรือว่าปู่ย่าตายาย เจ้ากรรมนายเวรก็ดี ก็ขอจงอย่าถ่วงอย่าตื่น บ่ได้มาหยังมากมาย ก็คือมาขอโชคขอลาภนำกับพญาจอมปลวก ที่เคยให้โชคให้ชัยไปเมื่อเที่ยวก่อนเนาะ ก็ให้ไปหลายงวด มื้อนี้ก็เลยคิดฮอดคิดถึง ก็เลยได้มาขอโชคขอลาภ ขอแนวทางรัฐบาลไทยในงวดวันที่ 2 พฤษภาคม 2568 นี่ก็ขอเจ้าที่เจ้าทาง แม่นางธรณี สิ่งศักดิ์สิทธิ์ก็จงเปิดทางเปิดโชคลาภให้ผู้ข้า ให้ลูกเต้าเหล่าหลาน พี่น้องเอฟซีที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ก็ขอได้รับโชครับชัย ได้มีอยู่มีกินเด้อ สาธุ สาธุ มื้อนี้ก็มีขนมขนม มีทั้งกับข้าวกับน้ำเนาะ หมากพลูบุหรี่ ที่ได้ตกได้แต่งมาให้หมดทุกสิ่งทุกอย่าง ขอบารมีพญาจอมปลวก พร้อมได้ขันห้าขันแปดมาคารวะ ขันแปด เพื่อสิมาขอโชคลาภนำเด้อปู่ เออ ขออนุญาตเด้อ เปิดทางเปิดโชคลาภให้ผู้ข้าได้ฮู้ได้เห็น ขอให้มันแม่น อย่าต้มอย่าตั๋วลูกเต้าเหล่าหลานเด้อ ลูกเต้าเหล่าหลานก็มาขอเพิ่งบารมีนั่นแหละ ผู้ฮู้แจ้งเป็นจริง ผู้ที่อยู่ ณ สถานที่ตรงนี้ ขอจงดลบันดาลเปิดทางเปิดโชคลาภให้พี่น้อง ให้เอฟซีได้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธานิมิตตัง ปะติมานะ อะระหัง พุทโธ นะโมพุทธายะ ทุติยัมปิ พุทธานิมิตตัง ปะติมานะ อะระหัง พุทโธ นะโมพุทธายะ ตติยัมปิ พุทธานิมิตตัง ปะติมานะ อะระหัง พุทโธ นะโมพุทธายะ สาธุ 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 เจ้าที่เจ้าทาง แม่นางธรณี พระแม่คงคาก็ดี หรือว่าสิ่งศักดิ์สิทธิ์ ภูมิไฮ่ภูมินา ภูมิห้องภูมิสวนก็ดี หรือว่าภูมิบ้านภูมิเมืองก็ดี มื้อนี้ผู้ข้าก็ได้มาฮอดมาถึง ขออนุญาต อย่าถ่วงอย่าตื่นเด้อ ผู้ข้ามาก็เพื่อจะมาขอโชคขอลาภ ขอแนวทางรัฐบาลไทยในงวดวันที่ 2 พฤษภาคม 2568 ขอพญาจอมปลวกที่อยู่ตรงนี้ก็จงเปิดทางเปิดโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ให้พี่น้องได้มีอยู่มีกินในเด้อ สิ่งศักดิ์สิทธิ์แม่นางธรณีก็ดี พระเจ้าจงดลบันดาล เปิดโชคลาภ เปิดดวง การเงินการงาน ขอให้เจริญเจริญ ขอให้ฮู้ ขอให้เห็น ขอให้สมความตั้งอกตั้งใจ ขอพญาจอมปลวกจงดลบันดาลสามตัวตรงๆ เด้อ ถ้าหากว่าลูกเต้าเหล่าหลานได้โชคได้ชัยสามตัวตรงๆ ก็สิมาเฮ็ดหลังคาให้อยู่ดอก ที่มุงให้พอได้เซาฮ่ม เซาเงา เซาฝน เซาแดดเนาะ ก็จั่งใดก็ขอบารมีพญาจอมปลวกจงดลบันดาลสามตัวตรงๆ เลยเด้อ มีธูปมงคล มื้อนี้ก็เสี่ยง ขอเสี่ยงโชคเสี่ยงทายด้วยเลขธูปมงคล ให้พี่น้องหรือว่าเอฟซีผู้ที่อยู่ต่างอำเภอต่างจังหวัดที่ติดตามช่องบ่าวเชียงคานเนาะ เป็นเอฟซีของบ่าวเชียงคานก็ดี ก็ขอจงมาขอพรนำกัน อนุโมทนาสาธุบุญกุศล เดี๋ยวจอมปลวกก็คงสิเปิดทางเปิดโชคลาภให้ลูกเต้าหลานผู้ที่ยังตกทุกข์ได้ยากก็ยังมีหลายเนาะ จั่งใดก็ขอบารมีแม่นางธรณีเจ้าที่เจ้าทางก็ดี ขออนุญาตเด้อมื้อนี้ อย่าถ่วงอย่าตื่นเขา บ่ได้มาขอหยังมากมายดอก ขอโชคขอลาภ สาธุ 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 แม่นางธรณีเจ้าที่เจ้าทางก็ดี มื้อนี้ผู้ข้าได้มาฮอดมาถึงเด้อ เพื่อมาขอโชคลาภ ขอแนวทางรัฐบาลไทยในงวดวันที่ 2 พฤษภาคม 2568 ก็ขอแม่นางธรณีหรือว่าเจ้าที่เจ้าทางที่อยู่ตรงนี้ ขออนุญาตเปิดทางเปิดโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริงในธูปมงคล หรือว่าธูปเสี่ยงโชคเล่มนี้เด้อ ปู่ย่าหรือว่าพญาจอมปลวกก็ดี ก็ขอให้ สิให้ตัวใดก็ขอให้ฮู้ขอเห็นในธูปมงคลเล่มนี้เด้อ ปู่เอ้ย ย่าเอ้ย จั่งใดก็ดลบันดาล มื้อนี้ก็ได้ตกแต่งขันห้าขันแปด เพื่อสิคารวะปู่ย่าหรือว่าสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ ขอจงดลบันดาลทานพรโชคลาภให้ผู้ข้า ให้พี่น้องเอฟซีอยู่ต่างอำเภอต่างจังหวัดก็ดี ตลอดทั้งบ่าวเชียงคานเนาะ มื้อนี้ก็ได้มาตามแนวทางโชคลาภให้พี่น้องเฮา เพื่อจะได้มีอยู่มีกิน ดังนั้นก็จึงขอบารมีพญาจอมปลวกที่อยู่ตรงนี้ หรือว่าเจ้าที่เจ้าทางก็จงเปิดทางให้แหน่เด้อ ให้เห็นสามตัวตรงๆ สาธุ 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 เอาละ บ่าวเชียงคานเอ้ย ได้อยู่ดอกมื้อนี้ ได้อยู่เนาะ ได้ติ เพราะว่า พ่อเดือนมั่นใจครับพี่น้องเนาะ ฝันเห็นไหม ก็มันฝันเห็น โอ้ ฝันเห็นก่อนจึงได้มาขอ ฝันเห็นมาหลายมื้อแล้ว ก็เลยเกิดความมั่นใจ ก็เลยว่าบ่าวเชียงคานบ่มีโอกาสเนาะ บ่มีเวลา ก็เลยบ่ได้พามา มื้อนี้ก็ถือว่า โอกาสดี เป็นมื้อดีนำ ฤกษ์ดีนำ ฤกษ์ดี มื้อดีนำ มื้อดี เป็น โอ้ มื้อดี ให้สมพรที่ฝันเห็นเด้อ สมกับที่ฝันเห็น ที่คิดฮอดคิดถึงเนาะ มื้อนี้ก็ถือว่า โอ้ ปู่พญาจอมปลวกก็ ตอนนี้พ่อเดือนก็ได้ทำพิธีขอเรียบร้อยครับพี่น้องเนาะ เดี๋ยวเรารอเบิ่งเอาเลขธูปให้กัน กำลังจุดธูปไว้ครับพี่น้อง ว่าสิได้ตัวใด นางธรณีเจ้าที่เจ้าทางมีทั้งน้ำ มีน้ำหอมมาพรมให้พร้อมครับพี่น้องเนาะ ตกแต่งนี่ทุกสิ่งทุกอย่างมาให้ปู่ย่าจงดลบันดาลประทานพรโชคลาภให้เด้อ กับข้าวกับน้ำขนมนมเนยหมากพลูบุหรี่ นี่ให้หมด ตกแต่งมาให้เพื่อสิอยากได้โชคได้ลาภ ให้ปู่ย่าประทานพรโชคลาภให้แหน่ ลูกหลานก็แฮ่งแต่อึดแฮ่งแต่อยากเนาะ แฮ่งแต่ก็ดี เจ้าที่เจ้าทางก็ดี นางธรณีช่วยเบิ่งช่วยเหลียว เต้าหลานอึดๆ อยากๆ ก็ช่วยเมตตา ก็รอลุ้นเบิ่งเลขธูปเนาะ ไปนำกัน เพราะว่าแม่จอมปลวกเพิ่นก็เคยให้ติดๆ มาแล้ว สามสี่งวดติดๆ มาแล้ว ก็เลยได้ โอ้ย อ้าว มันสิออกตัวใด ปู่เพิ่นก็คงสิให้ตัวนั้นล่ะ อันนี้มีทั้งบูชา บุญคุณปู่ย่าตายาย เจ้าแม่ ให้ชัดๆ เด้อปู่ อย่าปิดอย่าบังเด้อ ลูกหลานให้เบิ่งโง่อยู่ ลูกหลานให้โง่ให้ ให้เห็นชัดๆ เลยตัวเลข อันไหนแปลแล้วมันสิแปลบ่ถืก แปลบ่ถืก แล้วก็สิแปลบ่เป็นได้ คันให้แปลนี่ จับคู่บ่ได้ ขอปู่จงดลบันดาลโชคลาภให้พี่น้องเอฟซีได้มีอยู่มีกิน ช่วงแมงเง่าขึ้นอยู่เนาะ ออกตรงๆ เลย โอ้ มันอยู่หม่องนั้น แต่ว่าเป็นแปลกแฮงนะ ขนาดมากลางเว็นสิขึ้นมานอนเฉยเนาะ จังมาแต่ยามใด ผิดสังเกต จนเท่า เลขออกตรงๆ เลยว่าซั่น โอ้ ขอให้ตรงๆ คือเก่าเด้อมื้อนี้ปู่ โอ้ย จังได๋ก็มีชื่อมี เสียง สามตัวเด้อพร้อม แม่น เดี๋ยวก่อน น้ำปู่กินก่อน ตัวเด้อ ปู่เอ้ย ปู่ย่า ตรงนี้สิ่งศักดิ์สิทธิ์ มีนางธรณีเนาะ คิดฮอดปู่ย่าอยู่ดอก แต่ว่าก็บ่ทันมีโอกาสมา มื้อนี้ก็เลยได้มีโอกาสมา คิดฮอดคิดถึง ได้เอาหมากพวงบุหรี่ก็เตรียมมาให้พร้อมมื้อนี้ เคี้ยวหมากเคี้ยวสูบยาเด้อ กิน น่าสิเป็น 93 พี่น้อง 9 กับ 6 นี่ส่วนมากสิเป็นตัวเดียวกันเด้อ ตัวเดียวกัน พี่น้องเนาะ 9 กับ 6 ของพ่อเดือนนี่ส่วนมากจะเป็นตัวเดียวกัน ก็อย่าลืม FC ก็พิจารณาเบิ่งเด้อ ซอยกัน 9 กับ 6 นี่ก็เป็นตัวเดียวกันครับพี่น้อง เฮาก็พลิกหัวนำแน่เนาะ ลอง วันที่ 2 เนาะ พ่อเดือน วันที่ 2 เดือน 2 พฤษภา เดือนพฤษภาครับพี่น้องเนาะ ของรัฐบาลไทย ของรัฐบาลไทยเนาะ วันที่ 2 พฤษภาครับพี่น้อง เพราะวันที่ 1 ถืกวันแรงงานเนาะ วันแรงงานก็เลยบ่ได้ออก เออ ปู่ย่าเอ้ย มากินข้าว 6 กับ 9 ของพ่อเดือนส่วนมากตัวเดียวกันเด้อพี่น้อง ต้องสังเกตเบิ่งตามที่ผมติดตามเลขเด็ดพ่อเดือนนี่ เป็นตัวเดียวกันตลอดครับพี่น้อง เฮาก็พยายามพลิกหัวเอาครับพี่น้องเนาะ มื้อนี้ก็มาเฮ็ดคลิปก็เพื่อเป็นแนวทางเนาะพี่น้อง เฮ็ดคลิปก็เพื่อเป็นแนวทาง หันมักก็ตาม บ่มักก็ผ่านเนาะพี่น้องเฮา มื้อนี้ผมเองบ่าวเชียงคานก็มาตามเลขเด็ดพ่อเดือนพญาจอมปลวกครับพี่น้องเนาะ อย่าว่ากันเด้อ อยู่นี่เข้าห้างวดติดครับพี่น้อง งวดที่ 6 เข้าสามตัวตรงๆ เพียงแต่ว่าถัดไป มื้อขอบ่ออก ไปออกมื้อใหม่ ออกมื้อใหม่อีก มื้อนี้พ่อเดือนมาขอต่ออีกสองงวด บ่เข้า พ่อเดือนเลยพักไปครับพี่น้องเนาะ เพิ่งมา พักจนว่าหลงลืม จนได้ฝันเห็น จนฝันเห็นยังได้มาใหม่ เออ จนได้ฝันเห็นจึงมาหาปู่ใหม่เนาะ เออ มื้อนี้ก็สามตัวตรงๆ เด้อปู่ เออ ปู่เพิ่นสิคิดฮอดคิดถึง ช่วงนั้นถ้าจำบ่ผิด สิเป็น 1 ตัวสุดท้าย มื้อนี้สิเป็น 1 บ่นี่ แต่ว่าช่วงนั้นมันเป็น 631 เนาะ 631 แต่ว่าตัวนี้เป็น 93 93 แล้ว สิแม่น 1 บ่อยู่ท้ายพี่น้อง มาลุ้นด้วยกัน ตอนมันออกสามตัวนั่นสิเป็น 631 โดนไปแฮงแล้วพี่น้อง โดนแล้ว นี่มาลุ้นด้วยกันว่าจะเป็น 1 บ่ บ่น่าแม่น เฮ้ย ได้กับปู่มาหลายงวด น่าสิแม่น 933 ครับพี่น้องเนาะ 933 ครับพี่น้อง 933 เด้อพี่น้อง น่าสิแม่น แม่นนี่แหละ 933 เออ 933 ครับพี่น้อง เอา 933 แน่นอนพี่น้อง เดี๋ยวไปเบิ่งตัวเลขพ่อเดือน ตัดไว้ให้ FC เนาะ ครับพี่น้อง พี่น้องเอ้ย ถือว่าเป็นเลขคู่ครับพี่น้องมื้อนี้ เลขคู่เด้อ ผู้ใดก็ลองๆ ก็ถือ แต่ว่าอย่าลืมเด้อ 6 กับ 9 ตัวเดียวกัน อย่าลืม พี่น้องตัดเอาเองเนาะ ตัดเอาเอง คือว่าล่ะ หรือเขียนให้เลยบ่ เขียนเลยก็ได้ เขียนเลยเนาะ เออ เขียนเลยก็ได้ เออ 633 633 นี่ล่ะก็คือครบแล้วบัดนี้ 633 พี่น้องมักก็ตาม บ่มักก็ผ่านไป ก็เขียน 63 ให้เพิ่นแหน่ เออ เขียน 63 เออ คือกันไว้ กันไว้เนาะ เออ คือ 63 ตัวเดียวนั่นล่ะ ให้พ่อเดือนเขียนตัวเลข เดี๋ยวไปเบิ่งในกันครับพี่น้อง ว่าพ่อเดือนตัดตัวเลขให้ตัวใดแหน่เนาะ 6 กับ 9 เลขธูป ตัวเดียวกันเนาะ 933 ครับพี่น้อง พ่อเดือนก็ได้ตัดตัวเลขให้เรียบร้อยครับพี่น้อง เว้าตัวเลขเพิ่นฟังได้พ่อเดือน ตัวเลขเนาะ มื้อนี้ก็ได้มาขอกับปู่พญาจอมปลวก หรือว่าปู่ย่าที่อยู่ตรงนี้ ภูมิไฮ่ภูมินาเพิ่นเนาะ ก็เฮาก็เคยมาขอ แต่ก่อน ก็จุดธูปมงคลเนาะ ก็คือได้ 933 933 แล้วก็เขียน 633 ให้นำ เพราะว่าย้าน 9 นี่มันกลับหัวลงนะ ย้านมันกลับหัวลงเป็น 6 ก็เลยเขียน 633 ให้นำกันไว้ น้องมักตัวใดก็ให้เลือกเอา คัดเอาเนาะ แต่ว่าบัดนี้ก็เลยมาตัด 33 ให้เลขสองตัวเนาะ สองตัว แล้วก็ 93 ตัวนี้ก็คือ 63 เนาะ ย้าน 9 มันกลับหัวลงเป็น 6 อยู่ประมาณนี้เลขเนาะ ก็บ่ต้องมี เลขก็บ่หลายเนาะพ่อเดือนเนาะ บ่หลาย บ่หลาย เพราะว่ามันเป็นเลขคู่ โอ้ เลขเบิ้ลเนาะ อันนี้ล่ะ ในรัฐบาลไทยวันที่ 2 ครับ ถ้าหากว่าพี่น้องมัก ไปเที่ยวประเทศเพื่อนบ้านก่อนก็ได้เนาะ มื้ออื่น เนาะ ตัวนี้ก็สามารถไปเที่ยวเพื่อนบ้านได้ก่อนบ่พ่อเดือน สามารถไปได้มื้ออื่นนี่ โอ้ ไปเที่ยวเพื่อนบ้านได้เด้อพี่น้อง มื้ออื่น ไปเที่ยวเพื่อนบ้านก่อน มื้ออื่นวันที่ ลองๆ มันก่อน เท่าใดมื้ออื่น มื้ออื่นวันที่ 25 25 ติ เพราะว่าเป็นวันศุกร์เนาะ เออ วันศุกร์วันที่ 25 เออ พี่น้องก็ลองๆ พ่อเดือนว่าลองๆ ไปตำลาวลองเบิ่ง เออ ตำลาวลองเบิ่งก่อน เออ ลองตำลาวลองเบิ่ง หาทุนก่อน หาทุนก่อน เพราะว่าช่วงนั้น อันนี้พญาจอมปลวกอยู่นี่ก็ โอ้ ตำลาวก็แม่นอยู่เด้เนาะ ก็เข้าหลายงวดได้ เออ ตำลาวก่อนเนาะ เข้าหลายงวดอยู่ เพียงแต่ว่าพ่อเดือนว่ามื้อนี้มาขอเป็นรัฐบาลไทยจักรอบหนึ่ง รัฐบาลไทยในจักเทื่อหนึ่งเนาะ ครับ ว่าก็บ่เคยขอ มีแต่ขอลาว ขอลาว แล้วว่าส่วนมากขอลาว นี่ แต่ว่าก็อย่าลืมข้ามโขงไปแน่เด้อ เออ ตำลาว พ่อเดือนว่าข้ามโขงได้เนาะ มื้ออื่นวันที่ 25 ก็ลองๆ เบิ่งแน่จัก 5 บาท 10 บาทไป ครับผม สามารถข้ามโขงได้ เอ้า เป็นจังโชค ถ่ายคลิปแล้วอวยพรให้ FC แน่ ครับ ก็ขอสวัสดีเนาะ FC ทุกท่านทุกคน หรือว่าพี่น้องที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ตลอดทั้งบ่าวเชียงคานละ มื้อนี้ก็ได้มาตามแนวทางโชคลาภ ก็คือได้มาหาพญาจอมปลวก ที่อยู่ตรงนี้เนาะ ก็เคยมาขอหลายเที่ยวอยู่ หลายงวด ก็ถือว่าได้รับโชครับชัยไปจากพญาจอมปลวกก็หลายงวดอยู่ มื้อนี้ก็เลยอยากมาขออีก เพื่อเป็นแนวทาง เพื่อว่าให้ FC พี่น้องเฮาได้นำไปพิจารณาหรือว่าเสี่ยงโชคเบิ่ง เพื่อว่าปู่เพิ่นเมตตาสงสาร หรือว่าประทานพรโชคลาภให้ก็เป็นไปได้ เพราะว่าเพิ่นก็เคยซอยลูกซอยหลาน ซอย FC ซอยพี่น้อง มาก็หลายงวดหลายเทื่อแล้วเนาะ ตามที่เคยมา มื้อนี้ก็เลยอยากคิดฮอดคิดถึง ก็เลยได้มาขอบารมีพญาจอมปลวกอยู่ตรงนี้ หรือว่าเจ้าที่เจ้าทางเพิ่น เจ้าไฮ่เจ้านาเพิ่นก็ดี จะได้ก็ขออนุญาตเปิดทางโชคลาภให้ FC ให้พี่น้องเฮาได้มีอยู่มีกินเด้อ ปู่ย่าเอ้ย ที่อยู่ตรงนี้ก็ดี ในวันที่ 2 พฤษภาคมเนาะ เป็นรัฐบาลไทย 2 พฤษภาคม 68 นี่แหละ แต่สำหรับมื้ออื่นเนาะ ให้ FC ก็ลองๆ ข้ามโขงไปเบิ่ง ลองไปข้ามโขงก่อนก็ได้มื้ออื่น เพราะว่ามันเป็นวันศุกร์เนาะ ก็ตัวเลขก็คือ 633 หรือ 933 นี่แหละ พี่น้องก็ลองไปเบิ่งก่อนนะ เป็นจังพอได้มีทุนเนาะ พอได้มีทุน จังซั่นก็ผมเองก็บ่มีหยังสิฝากเนาะ นอกจากแนวทางเท่านั้นแหละ ให้ FC ได้เบิ่งแล้วก็นำไปพิจารณาเบิ่ง เพื่อเป็นไปได้หรือจังใด ก็มักก็ตาม บ่มักก็ผ่านไปเนาะ ผมเองก็พยายามภาวนาสิ่งศักดิ์สิทธิ์ หรือว่าพญาจอมปลวก เจ้าที่เจ้าทางอยู่ตรงนี้ จงดลบันดาลโชคลาภให้พี่น้อง ให้ FC ได้รับโชครับชัย ขอให้ปังๆ เฮงๆ ทุกผู้ทุกคน ร่ำๆ รวยๆ เด้อ สาธุ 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 ผมเองบ่าวเชียงคานขอบคุณพ่อเดือนเนาะ ที่มาหาแนวทาง FC ครับผม สวัสดีครับ ครับ สวัสดีครับ